내가 이거 새 거로 하나 뽑아주고, 명식이는 범식이. 범식이는 명식이 내가 족발 하나는 내가 사준다. 김치하고 내가 쭈꾸미 가져왔는데 와. 좋았어. 그럼 면제. 뭘 냈는데 벌써 뭘? 어? 뭘 냈는데? 나한테 보냈어? 그럼. 환장했네. 자, 우리 다시 뭉친 거니까 서로 이해하고 이제 재밌게 잘 지내자. 참 중요한 말이야. 그래. 네, 반갑습니다. 그리고 이렇게 참 고맙고 이해해주고. 아니 내비치니까 할 줄 아는데 막상 오면 좀 덜 걸리지. 막상 뭐 알잖아. 날아오는 거 무슨 멘트 한다면 걸리는 일이 그걸. 내일 모아. 집 사기 전에 그럼. 어차피. 탁구 찍어서 예쁘게 오토바이 쪽에 야, 근데 우리 셋이 딱 들어가서 어디 저기 계셨었죠? 그러더라고. 거기서 잤어요. 그랬더니 BMW. BMW. 이것도 뭐야? 쓰레기? 아니요. 네 같은 소리 치면 쓰레기냐? 아니 쓰레기. 너무 심하다. 그래서 내가 대꾸 안 했잖아. 그런 거 같다. 야, 맨날 그런 것만 대. 그런 사람들이 제일 악덕이야. 야 범덕아 그래도 범덕이래 이제. 아 그럼 야 명시가 범덕아. 아이 참 헷갈려. 왜냐면은 나도 어깨가 다 작살났거든. 심장이 딱 죽었어. 야, 하면 되는 거야.
저도 갖고 와. 나만 경기도지? 서울에서 왔는데 형은 양주야. 물고기 봐라. 먼저 가. 너 먼저 가.
아무렇게 찍어도 돼. 아 그래? 네. 근데 화면 자체가 안 보이네? 그냥 근데 너도 보이고 다 보여. 그러니까 아무렇게 아 그래요? 오, 다니면 돼. 그냥 놀다 와. 360도 다 보는 거. 놀다 와. 누구 거야 이거? 범식이 거야? 그렇게 안 찍고 이거 그리고 좋은 그냥 거. 아무렇게 들고 가야 돼. 아무렇게 들고 가야 돼요. 아무렇게. 아 이거 안 보이려고 해도 계속 보여 이게 이 포인트가 돼가지고 아 진짜 계속 됐어 범식아 내가 얘기했잖아.